자고 하자고. 내 맵 얘가 들어온다. 자, 내가 진짜 추가로 들어왔나? 제발 한국 서버는 없는데. 역시. 얘가 아니라. 뭐야? 나갔어? 나 완전히 나갔는데. 뭐야? 너무하지 않아? 너. 응. 내가 또 그럴 줄 알았다. 간증하는 거 어서.
얘랑 못하겠다. 하나 있지? 3, 2, 1, go! 새벽이다 보니 외부 서버밖에 없네. 근데 이 정도 새벽이면 다 일어났을 건데. 아까 전에도 친구가 일어나서 게임하고 있더라고. 자, 200. 싫단 말이야. 3, 2, 1, go!
미쳐. Three, 와, two, 감쪽하니까 어떤 건지는 잘 몰랐는데. 와, 46분이 됐어요, 6시. three, two, one, go. 그러는데? 그거잖아. 이거 잘못 봤나? 다 맞추는데? 맨 마지막에 몇 개 틀리고? 나 틀린 거 53개, 틀린 거 57개인데? 근데도 내가 졌다고? 이거 말도 안 돼. 무슨 뜻인지 모르겠지만 일단 쏘리라고 했어요.
어렵다. 하긴 그랬지. 그래. 네, 플러스라고 한번 할까? 오케이. 플러스 우리 같이 운동하는 거 가지고 운동할 줄 아는 사람 하는 정말 응. 공동 사고로 수학이랑 수학하고 이것도 조금 하고 그러는 거네. 알았어? 응. 이렇게 해서 끝났습니다. 와우, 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 와우. 이거 갔다 올게. 요. 발라버려, 예스. 됐다. 아빠 다녀와. 아빠가 읽었는데, 벌써, 오, 와우. Three, two, one, go! 뭐 8시에 깨우면 되겠지? 7시 반인데. 뭐라는 거야?
보여드리지 못하겠는데 밑에 가보자. 날려보자. Three, two, one, go. F가 여기인가요? F가 여기인가요? F가 여기에요? F가 여기인지 구독 좀 해주, 아니, 구독이래. 댓글 좀 많이 남겨주세요. 역시나, 나타난다. 나보다 잘하는 사람이 없어. 여기도. 있나? 타임 아니면 빨리 잠깐만요. 밖에서 나는 소리구나. 딱 7시가 되네요. 한국 서버는 아닌데 일단 한국어를 쳐볼게요. 나중에 아니다 1판만 하고 끌게요. 왜냐면 그냥 뻘쭘해도 되겠다. 아이고야 틀려버렸네. 84번이나 틀렸네. 근데 누구랑 세레버랑 라시아라고 하나? 걔 여자애랑 사르벤테가 아들이랑 딸이 있어. 사르벤테 그거 걔 세레버랑 아니 진짜 가족인지 모르겠어. 가족인지. 어? 아 벌써 갔어. 자 이제 전 가봐야 될 거예요. 안녕.